గిమ్మా ఫుడ్స్. ఈరోజు మనం ఒక మంచి రెమెడీ చెప్తున్నానండి మీకు నేను. ఇది మనకి ఎప్పుడు యూజ్ అవుతుంది, పిల్లలు సాధారణంగా అప్పుడప్పుడు వాళ్ళకి జలుబు దగ్గు చేస్తుంది కదండి, అలాంటప్పుడు సిరప్లు వాడుతూ మనం ఇలా న్యాచురల్గా కూడా ఒక సిరప్ తయారు చేసుకోవచ్చండి. వామాకు ఇంట్లో ఉంటే వామాకును ఇలా మంచిగా వాష్ చేసి పెట్టేశానండి, తెంచేసి. చూసారు కదా, నీట్గా కడిగేసేయాలి. రెండు వైపులా మంచిగా నీట్గా కడిగి పెట్టుకోవాలండి. ఇప్పుడు ఈ ఆకుల్ని చిన్న రోట్లో వేసుకొని దంచుకోవాలండి. వీటిని ఇలా ఈజీగా దాంట్లో నుంచి మనం చేత్తో అన్నా కూడా వాటర్ వచ్చేస్తుంది కదా దాంట్లో నుంచి, కానీ ఈ విధంగా దంచడం వల్ల ఇంకా మంచిగా వస్తుందని నేను దంచుతున్నానండి. ఒక 4 ఆకులు వేసాను. చూసారు కదా, ఇలా మంచిగా దంచేసాను. వాటర్ బాగా వచ్చేసింది. దీన్ని కావాలంటే మీరు ఒక చిన్న క్లాత్లో వడకట్టుకోండి, లేకపోతే ఇలా చేతితో కూడా పిండినా కూడా రసం వస్తుంది. చూసారు కదా, నేను ఈ సిరప్ది అది తీసుకున్నానండి. అదైతే క్వాంటిటీ తెలుస్తుందని నేను సిరప్ది తీసుకున్నాను. చూసారు కదా, ఇలా రసం వచ్చేసింది. నెక్స్ట్ ఆ సిరప్ మూతలోనే నెక్స్ట్ మనం 1 స్పూను తేనె వేస్తున్నామండి. ఈ తేనె వేసేసి ఈ రసం అంతా రెండు కలిసే విధంగా బాగా మిక్స్ చేయాలండి. తేనె వేయడం వల్ల తీయగా ఉంటుంది కదా, పిల్లలు కూడా మంచిగా దాన్ని తాగేస్తారండి. తేనె వేయడం వల్ల జలుబు కదా, దగ్గు కదా, మళ్ళీ దగ్గు వస్తుందని టెన్షన్ లేదండి. తేనె చాలా మంచిది పిల్లలకి, ఇంకా ఒరిజినల్ తేనె అయితే ఇంకా చాలా మంచిది. చూసారు కదా, ఇలా మొత్తం మిక్స్ చేసేసానండి. ఇప్పుడు ఈ విధంగా మిక్స్ చేసిన దాన్ని పిల్లలకి పోయాలండి. డైలీ 2 టైమ్స్ లేదా 3 టైమ్స్ పోసేయండి. కంపల్సరీ జలుబు తగ్గుతుందండి. నేను మా బాబుకి ట్రై చేశాను, తగ్గిపోయింది. కాబట్టి మీకు కూడా చెప్తున్నానండి, కంపల్సరీ దీన్ని ట్రై చేయండి. మన ఇంట్లో వామాకు లేనప్పుడు తులసాకైనా ఉంటుంది కదండి, దాంతో కూడా ట్రై చేయొచ్చు. ఓకే, థ్యాంక్స్ ఫర్ యువర్ సపోర్ట్.